অখন কিতা করতাম, মুসলমানরে কলমা পড়াইন নি। আমি যেটা কই, কইও। বিসমিল্লাহির রহমানির রহিম। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা শাহাদাত, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু। وأشهد أن محمدا عبده ورسوله. আলহামদুলিল্লাহ। এই তো শেষ না নি? আচ্ছা, ইটা মনো রয় না, আস্তে আস্তে পড়ে পারে। তুমি প্রথম যে কলিমা পড়ছো, ইটা অইলো লা কলিমা, কলিমা তৈয়ব কয় ইটারে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ ছাড়া কোনো উপাস্য নাই, মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম আল্লাহর রাসূল। 2 নম্বর যে কলিমা পড়ছো, কলিমা শাহাদত, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু, আমি সাক্ষ্য দিতেছি আল্লাহ ব্যতীত কোনো উপাস্য নাই। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু, আল্লাহ এক এবং তার কোনো অংশীদার নাই। ওয়া নাশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু, এবং আমি সাক্ষ্য দিতেছি মুহাম্মদ আল্লাহর রাসূল এবং আল্লাহর বান্দা। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অর্থ পাইছো? তুমি চেষ্টা করিও, বাড়ি অনো নি? তোমার বাপ আছে? মা আছে? বাপ মুসলমান অইছইন নি? তুমি কিতা ঘরর অইতে পারছো না, বহিষ্কার অই গেছো? লেখাপড়া করছো? কতটুকু? আরো লেখাপড়া করো, জীবনে প্রতিষ্ঠিত অইতে অইলে লেখাপড়া করতে অইবো। সুযোগ থাকে যদি হুজুর অকলরে ধরো, minimum matric pass করতে পারো, তো ছোটখাটো একটা চাকরি তো চেয়ারম্যান সাবে তোমারে দিতে পারবা কমপক্ষে। তোমার ঘর বাড়ি সব ফুলতলির লগে যোগাযোগ করিয়া তার সহযোগিতা লাগে। অনো কারি সোসাইটির যারা আছইন, আপনারা চেষ্টা করিয়া ব্যবস্থা করিয়া দিন জানি, আল্লায় জাযা দিব। এটা বহুত মানুষ এরকম অইছে, আমার গেছে আরো অইছিল, আমি বাড়ি ঘর সব আল্লাহর হুকুম লইয়া দিলাইছি বাবার দোয়ায়। তো ওই আল্লায় তোমারে ভালা রাখুক। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি। হ্যাঁ, পাবলিক দিয়া। আর অখন কথা কইয়া দেই, কোনো মানুষরে, কোনো ধর্মর, কোনো শ্রেণীর, কোনো জাত মানুষরে অবহেলা করইন না জানি। মানুষ হিসাবে দেখইন জানি তারে। একটা সুইপার, তার গাত টয়লেট আছে, ইটা ঘৃণা করতা পারেন, কিন্তু সেও মানুষ। এই উঠো। কোনো মানুষরে ঘৃণা করবা না। আমরার নবীজি অইলা মানবতার নবী। হুনইন, ক্যামেরা এত বেশি কেনে? মানবতার নবী, নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সব জাত মানষরে মানষর দাম দিছইন। আর যে বংশ টংশ লইয়া ইতা ইতা করি আমরা, ইতা কিচ্ছু করা ঠিক না। ইতা দুনিয়ার বিভিন্ন সিস্টেমর লাগি বংশ, আল্লাহর গেছে ইতা কামাইতো না। একমাত্র নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বংশ, আহলে বায়াত যারা, এরার মর্যাদাও বেশি। পাগলি কই? ও ভাই, কই কোনো বই ভাই? আমি টাচ করিয়া লাগাইয়া দিমু, আর ও দুধ আছে, তাইন বান্ধিয়া দিবা। চলো, আসো। ছাত্রদের তালিকা এবার চারজন ছাত্র হিফজ পূর্ণ করেছেন, তাদের নাম ঘোষণা করছি। আমি এগু, চেয়ারম্যান সাহেব এগু, সভাপতি সাহেব এগু দিলে। হাফিজ মোহাম্মদ সালমান আহমদ, পিতা আব্দুল মালিক, কান্দিগাঁও, ছাপক, ছাপক। আও না। তোমার ফুয়ার নামে নাম নি। বও না, বও, বও। কত মুশকিল করাত লাগবে না। হাফিজ মোহাম্মদ ক্যামেরা তুলে আছে, ওই তো সিদ্ধা দিলে। পিতা মোহাম্মদ দিলওয়ার হোসেন, গ্রাম প্রতাপপুর, দোহালিয়া, গোয়ালাবাজার, সুনামগঞ্জ। দেখো। আপনার সেকেন্ড নাম। হাফিজ মোহাম্মদ আশরাফুল ইসলাম, পিতা মোহাম্মদ সুজাউদ্দিন, গ্রাম রণমঙ্গল, ছাপক, ছাপক, সুনামগঞ্জ। হাফিজ মোহাম্মদ ইব্রাহিম উদ্দিন, পিতা মোহাম্মদ জালাল উদ্দিন, গ্রাম শিবশ্রী, পাগলা বাজার, হাজীগঞ্জ বাজার, সুনামগঞ্জ। আর আসুন। চেয়ারম্যান সাহেব, আপনি দেখবো একটা। না, না, এগুলো চেয়ারম্যান সাহেব গেছে, গণপ্রতিনিধি তো। না, না, কিতা আমি দিতাম নি? আপনার পদ্ধতি কিতা? যখন মানুষ গণপ্রতিনিধি হইছেন, তাহলে জনতায় বালা পাইছে তো এর লাগি। ওই। সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ। অনেক কোয়া, বান্ধব কোয়া। 2022 সালের হিফজ সমাপনী বিদায়ী ছাত্রদের পক্ষ থেকে আমাদের মাহফিলের প্রধান অতিথি صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, তুমার দরবারো মাফি চাইয়ার, তুমি রহমান রহিম, আমরারে মাফ করিয়া দেও মাওলা। আল্লাহ, আমরার পক্ষ থাকি সৈয়দুল মুরসালিনর দরবারো লাখো সালাত আর সালাম হাদিয়া হিসাবে কবুল করিয়া। ইয়া আল্লাহ, আমরার বিমারি অকলরে দারুশ শিফা থাকি শিফা এনায়েত করো। আল্লাহ, দেশে বিদেশে আমরা যে যেখানো আছি, আমরারে শান্তির জীবন নসিব করো। اللهم آمين. আল্লাহ, আমরার তামাম তর মুসিবতরে আসান করিয়া দেও। اللهم ইয়া আল্লাহ, আমরারে হালাল রুজির দরওয়াজা খুলি দেও। اللهم آمين. ও মাওলা, ই আতরাফর মুর্দেগান অকলরে মাফ করিয়া দেও। খাস করি আমরার মুর্শিদ কিবলার দরজারে বুলন্দ করিয়া দেও। তান রাখিয়া যাওয়া খিদমতরে তরক্কির সাথে কিয়ামত পর্যন্ত বাকি রাখিয়া যাও আল্লাহ। اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. আল্লাহ, ই মাহফিলো যারা হাত উঠাইছইন মাওলা, আল্লাহ, এরার দিলর হাজাতরে নেক বানাইয়া বার করো। اللهم آمين. আমরার আপসর মাঝে মহব্বত পয়দা করিয়া দাও। ই মাহফিল খানরে কবুল করিলাও। ইয়া আল্লাহ, ই মাদ্রাসাত যারা সাহায্য করতরা, তুমার ওয়াস্তে বানাই দেও, আর এরারে জাযায়ে খায়র এনায়েত করো। اللهم آمين. بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. আপনার লগে দেখা অইলো।